나는 여기 갇혀서 자유로운 마음의 여행을 하고 있습니다. 기독교 수도원과 불교 선방을 드나들고 있습니다. 낮술은 낮에 마시는 술이 아니라 낮부터 마시는 술이라 했었지요. 고전은 옛날 책이 아니라 옛날부터 읽어오는 책이라는 것을 깨닫습니다. 그리스에서 인도를 거쳐 중국을 오고 가는 책 여행을 기대하고 있습니다. 미리부터 먼 여행 일정을 잡아놓는 것 같아 한편으론 걱정이 들기도 합니다. 떠나고 싶은 마음이 커서 그렇습니다.